咁我哋而家咧就一齊嚟睇翻個案分析嘅答案啦。咁第一個個案呢，就係 Jason Lee 同學，咁佢想入讀一啲商業有關嘅科目啦。咁相信咁多位同學仔已經幫佢睇咗 A1、A2、A3，究竟係咪一個合適嘅排序㗎啦？咁呢而家嚟揭曉答案。咁 A1 嘅 Hong Kong UBBA 呢，佢係未能夠達到 Program Specific Requirement 英文 Level 4嘅要求，咁所以呢個唔係一個可行嘅選擇啦。咁第二啦，A2 嘅 UST Business and Management 咧，佢都冇辦法達到 Program Specific Requirement 嘅英文 Level 4嘅要求，咁所以都唔係一個可行嘅選擇。咁至於 A3 嘅 CHK Integrated BBA 咧，咁英文咧方面係冇 Level 4嘅要求啦，咁所以佢都兩個 requirement 都達標，咁亦都冇任何嘅 preferred subject 或者 weighting 嘅。咁我哋睇翻佢 ambition formula 係睇 best 5嘅 subject 啦，咁計翻佢 admission score 其實都有29分，咁都遠高於2025年嘅 upper quartile 同 media 等等嘅。咁當然我哋睇完之後咧就會覺得啊，其實 JS 4202咧都會係一個可行嘅選擇嚟嘅。咁至於 interview arrangement 咧，我哋會見到呢一科係有 interview 啦，亦都係 before release of HKDAC result 或者 after 都會有嘅。咁所以咧都會建議同學仔咧將佢擺翻上去 A1 嘅。咁呢個咧就係Jason Lee 嗰個個案分析嘅答案啦。